चक्कर स्टेट मन पाड़ेलो वंचन मन एंक पंजाब राष्ट्र में एलक्षन वाल वरी धाया पटन तस्को अदे मैं तेलंगा वे सर की अभी लेदान चुप्त अभी इकड्ड राष्ट्र बीजेपी अद्यक्ष बरी मुख्यमंत्री चपेदी विन अदे विधि अरविंद वील के असल ज्ञान ले राजकीय अनुभव लेवर के मर्याद इवान लेकिन काबटे तपकड़ा मनमंदर गुणपाठ ने अवसर एतना मनमंदर रैतक संघी भाव दिल तक मन मदत दिल्ली को सब गौरवनी मुर्शीदाबाद शासन सभ्यु सोदर मुठा गोपाल गारेवल को गोपाल अच्छा माला अखंडे कुछ जय बोलो तेलंगाना को जय बोलो तेलंगाना को केसीआर नायकत्व केसीआर नायकत्व केटीआर नायकत्व सोदर चला सतोष गटे मेम गटे जय बोलो तेलंगाना को सोदर नमस्कार मैं तेलंगा यावत् तेलंगा प्रात यासंगि पट वो आ पटन को केंद्र प्रभुत्म निराकरण हैदराबाद सिटी संघी भाव में यह चला एन मरी धर्ना कार्यक्रम एर्पड़ जी मरी धर्ना कार्यक्रम की अध्यक्ष वह गौरवनी मंत्रिवर् श्री तलसानी श्रीनिवासराव गारी सवेश गौरवनी मंत्रिवर्यु होमशाख मंत्री श्री महमूद अली गारी अदेक हैदराबाद सिटी यावत् एमएलएक एमएलसी कॉर्पोरेशन चैरम को मैं राष्ट्र पार्टी नायक एन महिला सोदरी मल्लू प्रेस सोदर को प्रति ओखर की पेर पेर नमस्कार माटडुतुन्ना सोदर चला सतोषम रैतु धर्ना को मन सांघी भाव में हैदराबाद सिटी एर्पट्ट मरी कार्यक्रम की वेला तरली वती कार्यकर्ता नायक की तलावि नमस्कार मैं चूस्ना हैदराबाद मन तेलंगा प्राप्त में एपड़ते मन यूनाइटेड मन आंध्रप्रदेश कल मन को तीन दस को गिंजने लेकिन बिह्य लेकिन वर्ड लेकिन मैं अला दाँ खाली सिंगल फसल फसल बिह्य वर्ड रहा इबंधर परस्थित तेलंगा प्राता मन मुख्यमंत्री वर्य गौरवनी श्री कलवकुंट चंद्रशेखर रात चलान मैं रैतक रईत बंधु यानी रईत बीमा यानी एरवल मैं अभी वाल डबूल मैं पं पट बंक पंजुन की पैसल समकूरतना चलान मैं तेलंगा प्राप्त में मरी चा पाड़ पटल चला एन मैं पटल पड़े कार्यक्रम जो मैं वानाकाल पटल का विपरीत वस्तनाई मैं इदेक यासंगी चलान पटल संगति मैं इंत गतना चूस्ना सोदर अंदर चप्पन मरी एक्टते मरी पंजाब पंजाब पट मोतम को हरियाणा पट मोतम को मैं हैदराबाद मैं तेलंगा प्राता मरी यासंगी पट मे को चला आश्चर्यक विषय तेपरान मैं मैं चूस्ट के प्रभुत्म रकर पेद प्रजा पेदल या नड्डी विधि प्रभुत्म उदे अभी केवलमु भाजपा प्रभुत् निदर्शन डीमानिटेशन डीमानिटेशन वाल पेद नड्डे विरचिंद अब क्रोता 1000 रूपये नोट ऐद रूपये नोट आज रद्दे वाट स्थान में मरी कई रूपये नोट वाट स्थान में क्रोत रेल रूपये नोट पड़को जरिए मैं यह चूस्ते मन के चूसा रूल रूपये नोट इक कहीं एक्त एलक्षन जो एलक्षन जो प्राता मन को रेल रूपये कनबड़नाये मैं केन्द्रों ये विधा पालिस्ो मन अर्थम अवसर संगति मैं तेलंगा राष्ट्र में फसल पट पड़े दाँना मन मन मुख्यमंत्री गौरव चंद्रशेखर राव गारु मुंदु चूपु तोटी मैं तेलंगा प्राप्त में सिंगल फसल एक फसल फसल दो फसल का चला डिस्ट्रिक्ट तीन फसल वस्तुंदंटे मामूली माट का संगति यावत् भारत देश में एक्कड़ लेने विधा मरी मन राष्ट्र में
24 గంటలు కరెంట్ వస్తుందంటే దానికి ముఖ్యులు మన సీఎం గారి ముందు చూపిన సంగతి తెలుపుస్తాను. సమైక్య రాష్ట్రంలో ఉన్నప్పుడు ఆనాడు మనం చూశాం కాంగ్రెస్ పార్టీ నాయకులు కాంగ్రెస్ పార్టీ ముఖ్యమంత్రులు ఆనాడు ఏం చెప్పారో మరి తెలంగాణ వచ్చిన తర్వాత తెలంగాణ పూర్తిగా అంధకార బంధంలో ఉండిపోద్దని చెప్పిన కానాడు ఆంధ్ర నాయకులు ఈనాడు మనం చూస్తుంటే మన తెలంగాణ మాత్రము 24 గంటల కరెంట్ మనకు వస్తుంది. అదే ఏదైతే ఆంధ్ర రాష్ట్రం ఉందో ఆంధ్ర రాష్ట్రంలో కరెంట్ లేక కటకటలాడుతూ కొట్లాడుకుంటున్న సంగతి కూడా మనం చూస్తూనే ఉన్నాము. ఈనాడు నీళ్లు లేవని తెలంగాణ ప్రాంతంలో ఎటు చూసినా గానీ భారీ ఎత్తున ప్రాజెక్టులు బరాజులు డ్యాంలు వాటితో పెద్ద ఎత్తున మరి మనము మరి పంటలు పండిస్తున్నాము. ఈనాడు మిషన్ కాకతీయ తోటి ఏదైతున్నదో ఆ మిషన్ కాకతీయ తోటి తెలంగాణ ప్రాంతంలో 46,000 చీర్లను నింపి ఎటు చూసినా గానీ గ్రౌండ్ వాటర్ కూడా చాలా పెద్ద ఎత్తున డెవలప్ చేసేసి మరి పంటలేస్తే మరి ఎకరానికి ఈనాడు ఒక్క ఏకరకు 40 బస్తాలు 50 బస్తాలు వచ్చే లెవెల్ పంటలు వస్తున్నాయంటే మరి కాబట్టి దీన్ని చూసి మరి కేంద్ర ప్రభుత్వం భయపడుతున్న సంగతి తెలియజేస్తున్నాం. కాబట్టి కేంద్రం గమనించాలి తెలంగాణ ప్రాంతంలో చివరి గింజ కొనే వరకు కూడా మరి తెలంగాణ ప్రాంత వాసులు ఊరుకోరు సంగతి తెలియజేస్తూ మీ ఇదే వైఖరి కొనసాగిస్తే మీకు రానున్న ఎలక్షన్స్ లో మరి ప్రజలు మొండి చేయి చూపిస్తారన్న సంగతి తెలియజేస్తాను. ఫస్ట్ టైం ఎలక్షన్ కంటెస్ట్ చేసి గెలిచినప్పుడు ఆనాడు మరి ప్రభుత్వాన్ని పేదలకు అనుగుణంగా నడిపించిన మరి ఈ నేతలు మరి ఈనాడు చూసినట్టయితే పూర్తిగా పేద ప్రజానీకానికి వ్యతిరేకంగా ప్రభుత్వం నడిపిస్తున్న ఈ నేతలను మరి వాళ్ళ ఏ విధంగా వాళ్ళ పరిణతి ఉందో మనం అర్థం చేసుకోవాల్సిన తెలపరుస్తూ కాబట్టి సోదరులందరూ మనం చేస్తున్నాను. భాజపా నాయకులు కబర్దార్ మీరు మీరు మా సీఎం గారిని గిట్ట ఏమైనా మాట్లాడారంటే ఊరుకునే ప్రసక్తి లేదు. ఈనాడు మన తెలంగాణ రాష్ట్రం పూర్తిగా మరి తెలంగాణ రాష్ట్రం పూర్తిగా కేంద్రానికి ధాన్య భండారంగా మారిన సంగతి మీరు గుర్తించుకోవాలి. ఈరోజు తెలంగాణలో వస్తున్న పంటలు దేశంలో ఎక్కడ రావడం లేదంటే అది మన ముఖ్యమంత్రి గౌరవనీయులు కల్వకుంట్ల చంద్రశేఖర్ రావు గారి ముందు చూపల సంగతి తెలపస్తూ బిడ్డ మీరు కొనుక్కోపోయినట్టయితే వచ్చే ఎలక్షన్స్ లో మీకు ప్రజలు గుండు కొడతారన్న సంగతి తెలపస్తూ జై తెలంగాణ జై కేసీఆర్ జై కేటీఆర్ నమస్కారం. గౌరవనీయులు రాష్ట్ర టూరిజం కార్పొరేషన్ చైర్మన్ శ్రీపద్ గుప్తా గారిని మాట్లాడవలసిందిగా కోరుతాం. దయచేసి వక్తల్లో క్లుప్తంగా మాట్లాడండి. జై తెలంగాణ జై కిసాన్ జై కిసాన్. వేదిక మీద ఉన్న పెద్దలందరికీ పేరు పేరున ధన్యవాదాలు చెప్తూ తెలంగాణ రాష్ట్రం వచ్చుడో కేసీఆర్ సచ్చుడో అనే ఒక నినాదంతో 14 సంవత్సరాలు పోరాటం చేసి 29వ రాష్ట్రంగా తెలంగాణ రాష్ట్రాన్ని తీసుకొచ్చిన ఒక ఉద్యమ నేత తెలంగాణ జాతి పిత ఈరోజు తెలంగాణ రైతులందరికీ కూడా ఒక దేవునిలాగా ఉన్నాడు మన కేసీఆర్ గారు. 7 సంవత్సరాల కింద తెలంగాణ రాష్ట్రం ఎట్లుండే 7 సంవత్సరాల తర్వాత తెలంగాణ రాష్ట్రం వచ్చిన తర్వాత ఏ విధంగా ఉంది రైతుల బతుకులు అని చెప్పేసి మనం ఒకసారి గుండె మీద చేసుకుంటే ప్రతి ఒక్కరికి కూడా అర్థమవుతుంది. 3,11,00,000 పంట ఈ రాష్ట్రంలో తెలంగాణ రాష్ట్రం ఒక అన్నపూర్ణగా తీర్చిదిద్దుతున్న మన కేసీఆర్ గారు ఇవాళ ప్రజలందరినీ 4 కోట్ల జనమందరినీ గుండెలో పెట్టుకొని పాలిస్తున్న మన ముఖ్యమంత్రి ఇవాళ భారతీయ జనతా పార్టీ మాత్రం దేశానికి ద్రోహం చేసే విధంగా రైతులందరికీ కూడా ద్రోహం చేసే విధంగా పంజాబ్ లోనేమో పండించిన ప్రతి ఒక్క గింజను మేము కొంటా అని చెప్తుండ్రు మన తెలంగాణ రాష్ట్రంలో ఎందుకు కొనవు బిడ్డ అని చెప్పేసి 4 కోట్ల జనం ఇవాళ రోడ్డు మీదకి వచ్చి ధర్నా చేస్తుంటే భారతీయ జనతా పార్టీ నాయకులంతా రోడ్డు మీద తిరగకుండా మన 60 లక్షల మంది సైనికులు బయట కూడా వెళ్లకుండా వాళ్ళ ఇంటి ముంగంటే ధర్నా చేయాలని చెప్పేసి ఈ వేదిక ద్వారా మనం అందరం కూడా చెప్పాల్సిన అవసరం ఉన్నది. ఇవాళ దేశంలో 1 రాష్ట్రంగా మన తెలంగాణ రాష్ట్రం ఉన్నది. ఇవాళ 29 రాష్ట్రాలలో ఒక సంకల్పంతో ఒక పట్టుదలతోటి ఇవాళ రైతు బీమా తీసుకొచ్చిన నేత రైతు బంధు తీసుకొచ్చిన నేత ఎకరానికి 10,000 రూపాయలు ఇచ్చుకుంటూ కాళేశ్వరం ప్రాజెక్టును నా భూతో నా భవిష్యత్ లాగా 3 సంవత్సరాల్లోనే కాళేశ్వరం ప్రాజెక్టును ఒక ఇంజనీర్ లాగా తీర్చిదిద్దుతున్న మన నేత ఇవాళ 1.5 కోటి ఎకరాలలో మన వ్యవసాయ భూములన్నీ మన పంటలతోటి దర్శనమిస్తున్నాయంటే కేసీఆర్ గారి పుణ్యం అని చెప్పాలి.
ఇలా రాష్ట్రవ్యాప్తంగా రైతులందరూ కూడా ధర్నా ఎందుకు చేస్తున్నామనేది భారతీయ జనతా పార్టీ నాయకులారా ఖబర్దార్ బిడ్డ మీరంతా దేశంలో అన్ని రాష్ట్రాలను ఒకటిగా చూస్తున్నారు నార్త్ ఇండియాను ముందు పెట్టుకుంటారు సౌత్ ఇండియాను మాత్రం దూరం పెడతారు ఎందుకంటే ఇలా టిఆర్ఎస్ ప్రభుత్వం ఉన్నది తెలంగాణ రాష్ట్రంలో అని చెప్పి ఎక్కడ కూడా పంటను పండించిన పంటను మీరు కొనకుండా మీరు రోడ్ మీదకి తీసుకొచ్చిన రైతులను ఎప్పుడైనా రైతు బాగుంటనే దేశం బాగుంటది రైతు బాగుంటనే రాష్ట్రం బాగుంటది రైతు దేశానికి ఒక వెన్నెముక అని చెప్పేసి మీరందరూ కూడా గమనించాలి మోడీ గారు అమిషా గారు ఇయాల తెలంగాణ రాష్ట్రంలో పండించిన పంటను ఈ యాసంగి పంటను మిమ్మల్ని వదిలిపెట్టమని చెప్పేసి వెనుక ద్వారా చెప్పుకుంటూ అవకాశం ఇచ్చిన సీనన్నకు ధన్యవాదాలు చెప్పుకుంటూ వచ్చిన రాష్ట్ర రైతులు కావచ్చు సైనికులు కావచ్చు మన టిఆర్ఎస్ పార్టీ సైనికులు కావచ్చు మన మీడియా సోదరులందరికీ కూడా ధన్యవాదాలు చెప్తూ సెలవు తీసుకుంటాను జై హింద్ జై తెలంగాణ మీరు కనిపించినట్లయితే ఆ రైతులు మిమ్మల్ని స్వాగతం పలుకుతారు లేనంటే అదే రైతులు మరి ఈ పంట ధాన్యం తోటి మిమ్మల్ని ఎక్కడికక్కడ నిలిచి కొట్టే రోజు దగ్గరకు వస్తాయని చెప్పి కూడా తెలియజేసుకుంటూ నాకు ఈ అవకాశం పెద్దలందరూ కూడా పేరు పెట్టిన ధన్యవాదాలు తెలుసుకుంటాను గౌరవనీయులు ఎల్బీ నగర్ శాసనసభ్యులు సోదరులు సుధీర్ అన్న గారిని మాట్లాడవలసింది జై తెలంగాణ ఈరోజు సభాధ్యక్షులు శ్రీనివాస్ యాదవ్ గారు మరి మహమూద్ అలీ గారి సమక్షంలో జరుగుతున్న ఈ రైతు మహాధర్నకు విచ్చేసిన సోదరులకు సోదరీమణులకు అందరికి కూడా శిరస్సు వంచి నమస్కరిస్తా ఉన్నాం మరి వేదిక మీద ఉన్న పెద్దలు శాసన మండలి సభ్యులు శాసనసభ్యులు కార్పొరేటర్లు మరి మాజీ కార్పొరేటర్లు మరి చైర్మన్లు అందరికి కూడా నమస్కారాలు తెలుపుకుంటూ ఈరోజు భారతీయ జనతా పార్టీ టిఆర్ఎస్ క్యాడర్ని బలవంతంగా రోడ్డు మీదకి లాగిన సందర్భం మీకు అందరికీ గుర్తు చేస్తున్నా ఎంతో సహనంగా గత 2.5 సంవత్సరాల నుంచి మనం ఇతర పార్టీల పట్ల ఎంత మంచి ప్రవర్తన చేస్తున్నా కానీ కొంతమంది లేఖితనంతో ఈరోజు కొత్త భాషతోటి ఈరోజు భాషకు ఒక హద్దు లేకుండా భాషకు పద్ధతి లేకుండా ఎవరి మీద పెద్దవాళ్ళ మీద మాట్లాడితే మేమంతా పాపులర్ అవుతామన్న ఉద్దేశంతో లేఖి భాష ప్రదర్శిస్తా ఉన్నారు కాబట్టి సోదరులారా మనం అందరం కూడా సంఘటితమై ఈరోజు యాసంగి వరి ధాన్యాన్ని కేంద్ర ప్రభుత్వం కొనేలాగా కేంద్ర ప్రభుత్వం ఎడలు వంచి ఈరోజు మన రైతాంగానికి న్యాయం చేయాల్సిన బాధ్యత మన అందరి భుజస్కంధాల మీద ఉందని చెప్పేసి ఈ సందర్భంగా మనవి చేసుకుంటా ఉన్నాను వేరే ఇతర రాష్ట్రాలలోనేమో అక్కడ ధర్నా చేయకుండా అక్కడ పాలకులు అడగకుండా మేము వరి ధాన్యం కొంటామని చెప్పి వరి ధాన్యాన్ని కొనుక్కుంటూ మరి ఇక్కడ పాలకులు కానీ ఇక్కడ ప్రజలు కానీ మొత్తుకుంటున్నారు మేము మా వరి పండించిన వరిని మీరు కొనండి మమ్మల్ని బాధల నుంచి విముక్తి చేయమని చెప్పేసి ఎంత మొత్తుకుంటున్నా కానీ పక్షపాత ధోరణితోటి ఈరోజు భారతదేశంలో తెలంగాణ అంతర్భాగం కాదు ఇది ఏ ఇతర దేశాల్లో ఉంది పాకిస్తాన్ లోను మరి ఆఫ్ఘనిస్తాన్ లో ఉంది ఇది అంటరాని దేశం అని చెప్పేసి అంటరాని రాష్ట్రం అని చెప్పేసి వివక్ష చూపుతున్న ఈ భారతీయ జనతా పార్టీ నాయకులకు మనం అందరం కూడా బుద్ధి చెప్పాలని చెప్పేసి సందర్భంగా మనం చేసుకుంటా ఉన్నాం ఈ రోజు నుంచి మొదలు పెడితే ప్రతి కార్యక్రమం మీద ఈ రోజు పెట్రోల్ ధరల రోజుతో రకంగా పెట్రోల్ ధర పెరుగుతూ ఉన్నది గత 6 నెలల నుంచి మీరు చూస్తూ ఉన్నాము వీడు 100 దాటిపోయింది ఎంతో పెంచి కొంచెం తగ్గించి ఈ రోజు మేము తగ్గించడం అని చెప్పేసి పెద్ద గొప్పలు చెప్పుకుంటున్నారు నిజంగా కూడా ఈ రోజు పెట్రోల్ వలన అన్ని ధరలు పెరిగి సామాన్యుల యొక్క బతుకు చాలా భారమైన సంగతి మీ అందరూ కూడా తెలిసిన విషయం అని చెప్పేసి సందర్భంగా మనం చేసుకుంటాను మరి ఈరోజు ప్రభుత్వ రంగ సంస్థలైన అనేక ప్రభుత్వ రంగ సంస్థల్ని ఈరోజు విశాఖ ఉక్కును కానివ్వండి ఇతర ప్రభుత్వ రంగ సంస్థల్ని కానీ చీప్గా వేలంగా అదానీ బ్రదర్స్కు అంబానీ బ్రదర్స్కు అమ్ముకుంటూ ఈ భారతీయ జనతా పార్టీ యొక్క పేరు మార్చి బేచో జనతా ప్రాపర్టీ అని పెట్టాల్సిన అవసరం ఎంతైనా ఉందని చెప్పేసి ఈ సందర్భంగా మనవి చేసుకుంటా ఉన్నాం కాబట్టి సోదరులారా ఈ బేచో జనతా ప్రాపర్టీని మనం కూడా నడి బజార్లో పెట్టి వేలం వేయాలని చెప్పేసి కూడా ఈ సందర్భంగా మనవి చేసుకుంటూ దాన్ని ఇంటికి పంపించాలని చెప్పి మనవి చేసుకుంటూ ఈ సమయాన్ని ఇచ్చిన పెద్దలకు కృతజ్ఞతలు తెలుపుకుంటూ సెలవు తీసుకుంటా ఉన్నాం గౌరవనీయులు జుబ్లీ శాసనసభ్యులు సోదరులు మాగంటి గోపినాథ్ గారిని మాట్లాడు కూర్చోండి మాట సభకి నమస్కారాలు టిఆర్ఎస్ పార్టీ అధ్యక్షులు రాష్ట్ర ముఖ్యమంత్రి గారి పిలుపు మేరకు వాళ్ళ ఇందిరా పార్క్ దగ్గర ఈ ధర్నా కార్యక్రమం నిర్వహిస్తుంది జరుగుతుంది మరి కార్యక్రమం ముఖ్య ఉద్దేశం ఏంటంటే రైతులకి సాంఘీభావం తెలిపేందుకు ఈ ధర్నా కార్యక్రమం నిర్వహించడం జరిగింది
मरी रैतुल विषयानिकोस्ते तेलंगाणा राष्ट्रंलो गत 7 ఏళ్ళు తీసుకుంటే మరి మన అనేక విధాలుగా గతంలో తెలంగాణలో నీళ్లు లేవు తెలంగాణలో కరెంట్ లేదు తెలంగాణలో పంటలు పండిస్తం రాదు అని ఈ విధంగా మాట్లాడడానికి మరి కేసీఆర్ గారు ఈ 7 ఏళ్ళలో బ్రహ్మాండమైన పంటలు పండిస్తం జరిగింది బ్రహ్మాండమైన ప్రాజెక్టులు కడతం జరిగింది దేశంలో ఎవరు చేయలేని విధంగా మరి ఈ కాలేశం ప్రాజెక్ట్ ఏంది ఈ విధంగా ఇన్ని అభివృద్ధి కార్యక్రమాలు చేయడం జరిగింది మరి అదే విధంగా రైతు బంధు గాని ఇట్లాంటి మిషన్ బాగి హలో మరి ఇట్లాంటి స్కీముల ద్వారా మరి తెలంగాణని మొత్తం భారతదేశంలో నెంబర్ 1 రాష్ట్రంగా తీర్చిదిద్దిన ఘనత మన ముఖ్యమంత్రి కేసీఆర్ గారికి దక్కుతుంది అదే విధంగా అనేక కార్యక్రమాల్లో మరి తెలంగాణ ముందుకు దూసుకుపోతుంటే మరి వాళ్ళ బీజేపీ నాయకులు అనేక అబద్ధాలు ఆడుతూ ఈ ప్రచారాలు చేసుకుంటూ మరి తెలంగాణ ప్రజల్ని తికమక పెడుతున్నారు మరి మీరు భారతదేశంలో మరి పంజాబ్ దగ్గర ధాన్యం కొని మరి తెలంగాణ దగ్గర ఎందుకు కొంటలేదు అందుకనే మనం వాళ్ళ డిమాండ్ చేసి వాళ్ళ రైతులకు ఈ వేదిక ద్వారా మనం సాంగీభావం తెలుపుతున్నాం మరి ఇంతమంది ఎమ్మెల్యేలు ఇంతమంది వాళ్ళ ధర్నాల్లో పాల్గొని మరి తెలంగాణ రైతులందరూ కూడా మనం సాంగీభావం తెలిపి కేంద్ర ప్రభుత్వం ఎట్టి పరిస్థితుల్లో ఒడ్లు కొనే విధంగా మనందరం కూడా తల ఉంచైనా సరే ఒడ్లు కొనించే విధంగా మనం ధర్నా చేసి మనందరం కూడా రైతులను కాపాడుకోవాలి తెలంగాణ రైతులు